Patian Sibayibu Kang U. O Mishing Tehian Lalpa Tsuangil Nei Na Vang Le. Mishing Fa Tetsunga Tilmak Tite Vang Hian Fakte Sela O. Ani Tsuan Nunatil Tsak Em Em Tsu Atitayin. Nunaril Tram Tsu Tatnayin Atipuar Sitina. Nimasala Peteran. Tangkale rangkachak eng ma kaneilo nima sela kanei chun ka peangche Nazareth Isua Krista mingin ke in kaltoro atia itong trayang u lalpa zaina hiani mi te ima ebiak buk thiang hima kan lo kal khom lea nangma ne na tangin beise kan neya Nang mane na tanga don kan be seya nang ma chi bai buk che kan duwa nang ma choi moi che kan du bokani azawai hian iro puina ta ni mang thei vekti kan thia a chuwang chuan helai huna local song song te in lama tanga kan in khom lo chim tu song song te nen kan zawai ni ro puina tan kan don in hla na Nangin ropuinan mangla kantia piang a hian imbing ropuina le ithil ti theizia kan mu thar cheu theinan khongai takin malmin som sakang che kan lalpai so khrista mungin kan dila che amen zainina kanin khom dan tu ratiang hian yanga tuna hian ko khan thup wan kan ngai tha anga tin kan sinot hospital atanga thucha hospital chan chin te kan don atangin ko khan ta na kan thiat om chin tok te a kan secretary in aron soi nga langa thup wan chung hian pathian chi baibu na thil pek kan lakho manga tichuan kan tholom la khom te hi helai muna hian kan dale photanga kan zawai in kan tholom pathian hena kan hla nanga tin zaina hian hospital la thok tu song song te le dam lo te kan tong trai pui don ani chu chu pathian biak in khom kai thuai na bui na min kai thuai dan ani ya chu chu kan zui don ani Sumi kan chung traya tholom te kan lanzo achuan Zaipol Sinod Ramthar Hostel Zaipol Zai kan ngai tha anga Sumi nu achuan Christian nabu number jali somni le pahni na heta hian nu natue luang ti kha kan sa anga Sum zo achuan thu phil tu Renal chon kima kan som don ani tuna chuan ko khan thupuan kan ngai kha anga chumi chungin tholom te ilo la khom u kan sia dangin zanin hi hospital sunday pool program ani a thupui natna tin reng ti dam tu isua thusil tu reverend lalson kima zaipol sinot ramthar hostel kan tholom lak khom te hi sinot hospital pool ani in khom bana ko san ho te kan zai khom anga zai khom shuai tu upa ke ro seya ktp in thingpui an lumang Tunkar in khom program ninga nilai ni zan trantu pilal than liani upabial khatna thupui sinot pension and provident fund thupui hongtu pulal siam moi fan ai changsoi intermediate department nilai zan hian ko shan in ti tur poimo pm don son tur kan nei donani niriat in rin ni zan trong trai rol le thushil trantu pi zong ming thangi upabial ni na
ทุศิลตูปูอาร์ลนุนตัวงะนิกัวปัทยานนี้ปุ่ยลิงซันเดสคูลทรันตูพิซีลลเบียกทังอีอุปบิลงานะปุ่ยลิงซันเดสคูลหุนอาฮิยันจิรไลเตจิรลวินบิลโปรแกรม political education นะหุนมันตูรันีอะทุศิลตูอุปาเกรอเซียอันยังเฮซันเดสคูลหุนอาฮิยันทิลมิงลำตูรณีติขากันเชดอนเนียจันทูอินโคมาคริสต์มาสเลคุมทาร์ทอลอมอิบลักโคมันยังอ่ะจันทูปิลล์รัมชานีอุปบิลงานะทุศิลตูเรเวเรนเอชวานลชีตาจานะบิลโปรแกรมกันมังเลงอ่ะ political education campaign ทุศิลตูอุปาซีเอชทังคูมาบิลเชียร์แมนไซโพลบิลไซโพลอินคอมบานาโคชันโฮเตกันไซคอมเลงะไซคอมช่วยตูอุปาเอลรัมทังะเคจีพีอินทิงปุยอันลุมังนิทุมโทชันนีเคจีพีอินคอมช่วยตูปูโจดินทาระคอมมิตี้เมมเบอร์ชันตูนุลาวันลลมังไออุปบิลรุกนะทุศิลตูปูอารัมดินทาระคอมมิตี้เมมเบอร์มัลไซนุลาลลช่วยสังอีเอสเอ็มทีซีชมดอลนับปัวลบอมหูนันีอังนิลีทอเลนีโกชันเมเชอินคอมเฟชัวริลรุสเซเลจงไตรรัวช่วยตูปีลลเรมคิมิคอมมิตี้เมมเบอร์ทรันตูปีลลรินจวลีอุปบิลลีนะไซช่วยตูเตปีเรงนูนิเลปีวันลลนุนปุยอุปบิลสมนะไบเบิลเชียร์รัวอุปบิลสรีนาจังอินซามสมนะปะขัดจังอาสมปะขัดนิสรีจิรตบนี้ก็ฉันพวลายโพลินคอมจงใจรัวเลริลรุสอยช่วยตัวปูโรไซโลวาจันตูตังวาลซีลเรมรัวตาทอลอมคนตูปุซีลดงเลียนานิกัวปัทยานีมาซีสังกตีอินคอมเชียร์แมนพิลลนุนทลวงีจันตูปิโซรัมชานีทอลอมคนตูนุลาวันสังคิมีทุสอยตูเรเวเรนพีซีโรลีระนอปังอินคอมลาจิรChairman Nula Lalrin Chani, Trantu Rebecca Kelal Nunsiami, PR Lal Thanpui Fanu, Hun Mangtu Music in Charge. Tlerol in Khom, Christian Chung Ko Committee Nena in Khom Ho, Shwaitu Tlangval Si Laldin Tluanga, Trantu Christi Lalrin Omi, Upawan Lal Loma Group, Bible Chair Rual Kai Shwaitu Zai Thanpuya Upasi Pa Chunga Group, Tlatangtu Nul Si Lalrin Pui,อุปสิโรคูมากรุปคุณมังตูคริสเตียนซุงกุคอมิตีตรงินตุนการจิงตรงใจอิงคอมช่วยตูตูรติหนักตูกโทชันนี้จิงพิลล์เทงเลียนีโทเลนีปุซีเลียนกุงะนิไลนีพิลล์รินเซียมิโคลนีนิงานีพิลล์รินอมิจิรตอมนีตัวลุปาสายเร่งพุยสายโลอินรินนีปุเกดาร์ซอยเลียนะปัทยานีพิลล์ทันซุงิคริสต์มาสเลกุมทารทอลอมอิบกันันปวนค้าจุลายะจังอินปัทยานีไว้หนีนาเปียงอินคริสต์มาสกุมทารทอลอมกันละคมโตโดนะโกรันชุงกว่าอาซาดอินตุกอมลวินกันเริ่มซานดานอังอินขัดินทอลอมฮีกันคนโตโดนอันนี้นิสมนีเลปัสริจานขันโกรันคอมมิตี้อาชัวกันทุเรลตลังปุยเตคอมมิตี้เพียงช่างทุเทนเริ่มตีอันนี้อ่ะชุดตากันรองบอลนัตุระกันซุ่มหันตัวซุ่นไว้ขัดเสียงนี่สังลีรวมมันอันนี้อ่ะดัมโลมีสอมปัสสรีเนน่ะเชียงสังนี่เชี่ยวกันนับเป็กอันนี้อ่ะชมดอลนะมีปลิเนน่ะเชียงสังเรียดเชี่ยวเป็กอันนี้อ่ะรัวบันโลเตนีปัวละปัวลินกันโกชันหวมชูงะรัวบันโลเตกันโกชันเมมบาร์นี่โลโปปอลดังเทคเฮงินทิลเป็กเชียงสังนี่เชื่อมีสมประกวดเนน่หลันอันนี้กันเวงวายเมอินมณิปุรัลตานอันมีขวัญเมกเตจันพุยนานกอชันคอมมิตี้ชวนเจงหน่วยขัดเปกนี้เซตีนเรล่ะเฮกันเจเนเรเตอร์เราลุยเดียวตัวเจเนเรเตอร์ทารเลยเริ่มตีอันนี้อ่ะหน่วยสรีเลสิงมันกันรองบอลชาวนตูรตานาคอมมิตี้นะอารมณ์หันจูอวัยวะเชิงหน่วยสมสิงห์สังลีอันนี้
social front atanga siat tur zirlai past harle ati thalom puina hun nikua thasari sang ni somni le pathum pathian ni tlaidar thum hian kaushan golden jubilee hall a man anidona kumina kan kaushan huam chunga hsslc le hsslc pas zong zong te chu niruk thasari sang ni somni le pathum ninga ni theng in report thei ani a in report na hian ming pa nu ming upabial class phone number te chiang taka ziak tur ani a distinction a pass te tan big mark sheet emo certificate xerox thelu tel tur ani in report na mun tur pulal nun hlima social front secretary le puro sang liana social front assistant secretary hena in report thei ani hospital sunday ania hospital report tlangpui sinot hospital report sanghni somni le pathum covid 19 shipui le na wangin kumni chu hospital sunday apa ngain kan mang thei lova nikum sanghni somni pania mang thei ombok ma se shipui len ma ang takin ko shanin khomala pa ngai lo boka kumin sanghni somni le pathuma chuan pathian shuaina wangin ti dan pa ngain kan mang thei dona pathian chunga lom thu kan soi tak zetani kokshan hoten englai puwa min trong trai pui renga wangin sinot hospital rongbol na po tluang takin akal ve zela kokshan ho zong zong chunga lom thu kan soi tak meu ani hospital chanchin tlang pui sinot dam doi in na khum zathum somnga panga oma thok tuam zat hospital a doctor somthum le pariat nursing staff le sister za somthum le paruk contract hi sompali anoma assistant professor paruk bsc tutor panga paramedical staff somni le paruk contract pathum general staff za som contract pakhat avain sinot hospital a thok tu nghet kan nei hi zathum somni le pakhat anni a contract a roi mek mi somni anni hengte ba ka hian doctor mbbs service obligation thok mek pahni an oma daily basis saroi medical officer pathum le thok tu dang za somli pali an oman vain za somli le pasari an omani heng ba ka hian project dang christopher blyden mission tite mission for vision tite ictc le art a hian an vain mi som le pathum thok tu kan nei mekani heng project nuaya kan thona hian project worker volunteer a thok mi pali te saitual dar lon khuru lian le thingsul tia te ma an lamek bok ane hospital ina specialist rang rang kan nei dan super specialist pakhat medicine pakhat surgery pakhat meichhelam pahni nopanglam pahni rulam pahni mitlam pali ENT benghnar le shoklam pahni nimhlum lam thiam pali nanashiat lama thiam bik pathology pakhat blood bank officer pakhat nanashik zon chuana lam thiam pakhat master of public health pakhat le HIV AIDS lam panga mi thiam pakhat kan nei meka hengba ka hian microbiology te rishiat na lama mi thiam te taksa zoi zoi na lamte eile in lama mi thiam bik te project le dam do in trang kopin occupational therapist aroi tenen mi panga kan nei bok ani sinot hospital a hian tuna hian chaplain pathum an om meka damlo taksanat naba ka ril rulama pui ngai tak tak te chu counseling le trong try na te an nei pui thin chu ba ka damlo zai tu rapiang te an trong try sak boka mithi anomin trong try in an tha zel bok thin ani thil pek lampang april sang ni somni pani atanga mar sang ni somni pathum chunga charity fund le thil pek danga kan don za chu charity fund bi ka koshan pol le mimalatanga don noi somruk pakhat singthum sang kwa jani somni le pariat hospital sunday tholom polin noi somthum pasari singthum sangthum za somli le panga
วายินเจงหน่วยสมกัวเลปริยัติสิงสรีสังนิสทุมสมสรีเลปทุมมูดอนนันีอ่ะแห่งบากาเฮียนโกชันมีมลเลปอลชังชังเทเนนจังอินดัมโดยินมโมทิลเปกจิชังชังอันดงเร่งบกะจู่จวนทิลตัมตะกะฮอสปิตาลชกสังขายเอ็มเอ็มันีดัมโลจีงะอันนัดนาวางะอันลุงไงในนัดเดลบากะอินเอ็นโกนเซนโซเปกตูร์เนโลเลปิตลังอัลเทโลเองะมุซาตันอมเร่งะจงจู่เจริติฟันจังอินตีดานไงตัวปุยชินันีเอพริลสังนิสมนิปนิจังอมาร์สังนิสมนิเลปทุมชุงะเรเทย์ปัวลาโทลอมเจริติฟันตะจังอินดัมโลอมมันเปเทโลมีจังอาปริยัตบาเจงนวยจาเลปสรีสังทุมจารุกสมสรีรูลสักอันนีเฮงจีงาจัทุมสมสรีเฮงจีงาสมจัทุมสมรุกจูกันโกชันมีอันนีอะอาบากจงมีจาสมลีปริยัตจูโกชันปอลดังเลมีจิชังชังเตอันนีติชวนเมย์นิสมทุมปักัดสังนิสมนิเลปทุมเทงอดัมโลจัสรีสมลีปลีอินอมมันอันบัดลิงคมจัดจูเจงนวยจันิสมเรียดปักวัวสิงอสังทุมจารุกสมงาปักัดอันนี้จอห์นวิลเลียมฮอสพิตอลลุงเลยกันสินอตฮอสพิตอลปัณิณาจอห์นวิลเลียมส์ฮอสพิตอลฮีมิโซรามามิชชันนารีด็อกเตอร์โลเคลมัสเบิร์ดดอตตูเลSynod Hospital Durtlang din tu Reverend Dr. John Williams Mingin Mizoram Presbyterian Koshan Synod in Lungleya dinin October nikhat sangni sompanga khan hon ani Tunan din mun meka chuan khum hi somthum oma Dr. Parukan om meka staff nurse somni le pani le thok tudang somthum le paruk anwain mi somruk le pali an omani John Williams Hospital a hiana chan pa in chaplain nei alani lova kan sinot in roman nasiam danangin FGNCC lungleya counselor in part time in chaplain na athok meka engtik lai po ko thei reng ni in chutiang ang chuan trangkai taka man ani khang kha sinot hospital report lang pui kanan sir chu thei ani e kan hospital kan sinot rongbol na ki poimo tak mai le lian tak mai chanchin tlang pui kan han thia a zaina hian heng kan ngai thak te hi bia kin chunga mi chau lovin in lama tangte le mun tanga tangte polo thir thina ni wangin heng hi kan han du chip chia te bani a tuna chuan กันทอลอมกันลากคอมสริติฟันปัวละกันลากคอมฮีปะเทียนเนี่ยนะกันหลานังอ่ะเต็นกันดำดอยนะถกตู้ทรงส่งเตะด็อกเตอร์เตะเฮตะนาร์สเตฟอร์ดเรดทรงส่งเตเนนอันซาฟายินกันจงใจปุยังอ่ะเต็นดำโลอมทรงส่งเตะปะเทียนเนี่ยนะกันจงใจปุยงะน้ำตะการดูชัวเชื่อที่นานติปะเทียนคงไอ้นักการเดียวปุยบอกโดนเนียจะมีรัวชวนกันปาสตอร์จันชินอัชลัมอันนี้ชาวเซลินกันเสียอันนี้ปอกันเดียวรัวถ้าเรียนใจนายเฮียนอามาปอปาสตอร์ดังกันเนี่ยล่ะวะอันนี้เชื่อให้กันเนียสว่างินเฮมิปัวปอเฮียนอามาอันจงใจปุยเดือดหาดีละปะเทียนเห็นอารมณ์ทุสิจงอินอัตรางเงกันสบายหนูจงใจหวังอู
ลาวะอารมณ์นั้นฟอร์เซลที่นั่นตูเรนนั่งอินทร์พูดละกันว่าพอกูทรงทรงเป็นทรงกาเลขุดเด็กเกเตอันไหนตัวนั้นจะฟังละทรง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 อปันกูทรงทรงตาหน้าดำหน้าอารมณ์จันเซลที่นั่นตูเรนใจนั้นให้กูเที่ยงที่มาอันสบายกันตรงกลางโอเคเองกิมิโรคุยนั่นตูเรนเสละกันลับไปสกิสตาหินซูซูอินเนนักกันบำบีเลยอาเมนตัวนั้นชวนไซโพลไซกันง่ายค่ะตัวงะสินอดรัมทาร์โฮสเทลไซโพลลูกสาวมึงI'm not afraid to die.
Sinatram Thar Hostel Zai Paul Zai Ngai Nom Tat Kan Ngai Tha A Mission Veng Thang Kau Khan He Kan Van Nei Em Em Na Chu Kan Kau Khan Thruai Tu Te Hian Thil Tam Tak Zau Ta Kin An Ngai Tua Ani Ya Solo Te Group Zai Te Tin Zai Paul Peng Thang Thang Chang Tin An Han Ruat Thi Na Kau Khan Thin Khata Chuan Het Yang A Han Ruat Mang Lo Na Mun Hi Ala Tam Em Em Ani Kan Kau Khan A Hi Chuan Pathian Ni Za Na Hian Ngai Thak Tur Kan Nei Deu Ngai Ngai Ani Ya Hei Hi Kan Upa Te Kan Kau Khan Khruai Tu Te Hian Pathian Kan Pol Na Kong A Hian Zau Tak Le Thin Nung In Hong Taka Aitim Til Na Chang An Hia Hi Aro Pui Ka Ti Ya Chu Chu Alo Mum Ka Ti Em Em A Kan Van Nei Po Ka Ti Le Ni Chu Ti Rual Chuan Kan Soi Tel Hran Du Chu Hostel Thang Thang Kan Nei A Kan Hosteler Te Kan Sinot Nuai Mi Le Mundanga mi tepo ani ome hostel kan om chunga pathian bia a devotion thatak neya nun kan manna hei hi atak takin in chua na muna pianga nun chua pui turin ka cha du chewa helai muna pathian fakhla in sak ang bok hian he khovel sual to zia kan soi lai hian hostel Hostel la ratanga mitha kan cher chua nangni ho hian khovel siam thatura in al chua hi angai semi tur chuan azai mai ni lovin nuna lan chua tir tu ni turin kan cha du lok chewani le kan za in pathian kan pol ho na christian na bu number jali somni le pahni na heta hian nunna tuya luang kalvaria lo chuak chu mitam tak ti dam nan luang tu po in du zong chu nang eden nat na ve tu kha lo kalin va in thuaila tin kalvari tui fim tak kha i thin lunga luang ang hela hi pathian kan pol nan kan za in kan sa anga kan sak zo tang hian kan thu cha sai tu to reverend nalchon kima loading chuak ngal sela athome lo sang u Thank you.
และประเทียนถือลงให้ทวีมาลีละจานีนากันทุปีนาจางเชียตุระรวดจันชินทรามาไทยเจียบุงกัวจางสมทุมปังหานะมาไทยบุงกัวจางสมทุมปังหาทีนี้ส่วนนี้ข้อมนี้นะเตจิติอินรำจันชินทราจูสิลินดำโลนัดินแรงเละนัดนัดินแรงเตติดำอินข้อเลียนเละข้อเตเตจงจงอฟังเจละทีเละจันชินทรามาคาเซียบุงขัดจ้างสมทุมปลีนะคะเชียตุระรัวตนีอะอมารถจะทุมนี่นะทางอินเชียริละมาร์กาบุงขัดจ้างสมทุมปนีอะทางอินตินไคลมะนี้อะทางนูจวนดำเหล่าทรงทรงเละรำหวยมันเตอันเนนะอันร่อนชวยะอะควายอินกงขาบุละจวนอันเหล่าอมคมตะมุปะตินมีปุยตำตักนัดนัดตินเรงอันอาติจูอาติดำอะรำหวยตำตักอันหดชวกบุกะรำหวยตะชวนอามาชูอันเสียตวางินอันจงอภัลโลอาถูกันเชียเตแล้วปันกันสบายตันมัลมินสมสกรเสอีจงใจเลี้ยงอือแล้วปักกันปะเทียนกันป้าดูตักเฮซานินะดำโดยอินพวลปะเทียนนี้โปรแกรมไปหมดตักไม่หังเทียมินเสียมาวางเละเกย์บอยทิ้งเล่าตักเฮไลทุปุยทันสามังอะอิทูปวงเทตุระหลายผู้นั้นมินดินติระวังเห็นลมถูกระสิละเชลลปาจานีนาเห็นเกี่ยมกัลขังอินิทูหันปวงละทุปุยกันไงท่าตุนมังเห็นกันแน่นาทารินทูเสียงเจลลิสวมหิงอินจุงจุกันดิละเจอเมนและผู้นักกัลเดวเล็กตัวเองหมอทุมหัสวยหันใส่ปอกกระจากเดียวว่าอมารถจู่ๆเตียงลำปังจู่กันใส่ตัวเราไม่ยังอ่ะเฮ้ยจานินาดำโดยอินพัวลปะเทียนในโปรแกรมกันบ้างอ่ะเฮ้ยหุ่นไอเฮียนดำเราเทตานะกันที่ไทยอังอังดำเรากันนะจานินากันทอลมอังเตะที่นั่นพัวลจงใจนะหุ่นกันมันเตะเฮ้ยเตียงหุ่นนัตานเฮียนเฮ้ยหุ่นฮีกันมังทีนะตินไว้ชนหัวละมาเทพกันไงทักตัวอังคารกลุ่มสร้างสกุลสมเรียดสินตินข้อมปุยขานดำโดยินปะทวนปะเทียนในปวลโปรแกรมหิมานิเซตินอะไรละชวนกลุ่มสร้างสกุลสมเรียดและปะขัดตั้งอินดำโดยินปวลปะเทียนในโปรแกรมหิกันมังทีนะเฮ้หุนไอเฮียนทุปุยท่านเอาอมทีนะเจอทุปุยพังชวนปะเทียนทุจะเทพกันไงทันทีนะจานินาพยันทุพุยทันซามังอินปะเทียนทุจะสวยกันตุ้มโดนอันนี้เฮลลี่ช่วยเฮคเวลาอเลนไลคานอันนั้นทอปอยหมดเบรตจีงะเลอลังซาร์เบรตจีงะปะขัดจูตีดำนาฮีอันนี้จูนหาจูเกนิเพรสบิทิรังโกชันพยันกันทกอะกุมสังขจักวะเลปะเรียดคานเฮติดำรงบอลนะฮีมิชชันนารีเตเนนะจังกบินบุลกันชนะอามาเราจะเองไม่เช่นหันไข่ลักินขาตีดำรงบอลนะค่ะชุนซ้อมเทลวินอันอมตักนากลุ่มสังขจักวะสมนิเลปริยัตอาจังคารดูดล้างดำโดยินเตดินินตีดำรงบอลนะฮีทาร์ทโฮเลอันนี้เฮติดำรงบอลนะฮีเวลส์มิชันเตนเนนทอกวินเวลส์มิชันเตนเองมินปุยเรงอะอามาเราจุกุมสักกว่าสมงานเลยปริยัติอาจารย์คานแต่นี่มิจาวเพรสบิทเรียนเกาชันกุตาฮิอันอัลฮันตาจวนฝอยทั้งอินเฮติดำรงบอลนี่แต่นี่เพรสบิทเรียนเกาชันชวนกันละทกชูอันนี้กันสวยตัวคันละลีชวนรงบอลน่าอาจารย์คานปัทยันรำจันจินอาศัยไม่บากะดำเหลาเตะอติดำทีนติกันเสียทินสิทธิเตอติรชวาปอกานทูวสิลงอร์งอร์ตูนิลวินดำเหลาเตติดำตูรปินทูอเปียดำเหลาเตติดำอุลาอติบกอันนี้เฮตาเฮียนลลีสวาเฮียนนัดนี่อังไงซัมไม่ไม่ลวะอังไงปุยโมเอมเอมันิติเฮอทุสอยจังเต
มีอาทิตย์ดำอาจังที่เฮียนกันเฉยๆนี่ไอ้เขาเวลากันเจงอ่ะนัดเละตัวเทนะเขาเวลากันเจงอ่ะอาจังอินกันน้าอาจังอินกันตัวละจุงกันนั่นนัดจู่อาจังชวนกันดำปุยอ่ะนัดนี่มีสิ่งแต่จุงอ่ะเอ็งไล่ปวดเฮงเทอันนี้อ่ะกันจุงอ่ะเอาเทนเฮียนกันมังอ่ะอังอ่ะอาทิตย์ดำนัดตัวเตะกันทรงวัดทีนอันนี้Zani na hiyan kanto po ito na natin reng ti damto isuwa ti aniya. He kanto po ihi lomtang sang patuma ten aniya. Jumimang chuan zani na hiyan he kanto po ihi soy kanan tumdoon ani. Apakat na chuan isuwa nena na natin reng anate an lokal. Isuwa nena na natin reng anate an lokal.การใส่ตัวอังคารลลิสวะเฮคเวลาอเลนลาอารงอบอลจันคารปฏิยันรำสันสินชาชิลินคอลียนเลคเตเตอฟังะหุ่นสวะเราเข่งตาปฏิยันรำปอเราหน่ายตาซิมอุลาจันสินชาฮิริงเราตีอินคอลียนเลคเตเตฟังอินหุ่นอัมังะจุดยังหุ่นอัมันนัดชวนดำเราเตปออัฐุงไอขัดตุเตนันเรากล้าอัติดำเจลันิติกันเสียเฮ็ดยังไงล่ะลีสวารงบอลนี่อามิงทั้งเลยอันยังทินขัดยังไงดัมเลวเตะอาทิตย์ดัมที่นวังคันอลาร์เลโปอันยังปาเลสตินารัมชิวงะเจ้านิลวินจอร์แดนชักลัมรัมเดคาปอลีเตะซูริยารัมเข่งอินล่ะลีสวาจันซินข้าอัลโอดาระตาชวนมีเตนะอาจงคำชวกไงขัดตัวเลอันนั้นนั่นเองดำน้ำมุตุรินจังตุรินและลิสวนเฮน่าเฮียนอันโลกาลอันนี้การใช้ตัวอังคารและลิสวนเฮียนทุรงบอลนัทเจ้าในลวินดำโลเตติดดำอินดำโลติดดำรงบอลนั่นเองอัฐกเดลเจลอันนี้จุดที่นี้วางชวนมีปุ๋ยตามตักเล่ดำโลนั่นนัทชิสังสังนาเตนอันรอนปันห่วยห่วยอ่ะลาลิสวะคริสตานเนี่ยนะดำนับเบย์เซนอันโลกาลันี่แห่งดำโลลาลิสวะรอนปันตูเตฮิอันอันนัดนัดเตอันอินเสียดปุยเลี้ยมโลมาเสลังอินมาโมอินังคลางเวกเนินดำนัดดูอินลาลิสวะคริสตานเนี่ยอันรอนปันอันนี้จุดอาชวนดำนักิมตักซาริลรูเล่แค่เราดำนะลลิสวนเฮน่าเฮียนอันสังทีนันนี่ซานีน่าเฮียนเกนี่กสันเฮาเตะไลโรนิงคอมเตปอฮีตัวน่าเฮียนรูกังนันนัทวัดเตปอกันอมไม่ไทยลลิสวคริสตานเฮนกันปะนะทินลุงเล่ที่ตักเสตาเฮนกันปันชวนดำนักกันสังเทียนี่ที่กันเสียดอัตราทีน่าพออินปันฮีน่าชวนอีสวนัดที่ดำที่อันนี้การใส่ตัวอังคารลลิสวรงบอลน่าเฮียนดำน่าดัวโลกาลเตจูลลิสวเฮียนอโลติดามะจุงดำโลเลนันนัชิสังสังนาเตจูนันในอังโลตักเตอันนี้พาร์เตเซนเตมิดเดลเตตรงเทโลเตเกบายเตรำหวยไปเตเลนันนัชิสังสังนาเตอันนี้ข้างบักอาโปขันสิตุตัมตะกอมเทโอเมให้จุดาเทชวนไงดานาชวนนัดนี่สวลวางนี่เองอันไงอ่ะนัดนั้นตัวรินอันสวลวางเสมนะนี่เองอันไงทีนะข้างนั้นตัวตู่เร่งค่ะอันสวลวางอ่ะขาดนัดนะค่ะปัทยานินอันเสมนะอันไงทีอันนี้จู่ไงดันจู่อดีตเมื่อดิกเลวเมื่อดำเลวที่ดำเฮียนลลิสวะทิลติเทนะจุงนุนเสียไอ้ทีอันนี้สวยนะทุกโนกี้อันนะอันนี้บอกกันทินรำหวยเตะนัดชัวกันจุงรำหวยอันหัวชัวปอชวนอีสวะจู่รำหวยอันอินอจักจอกที่ไอ้ทีบอกอันนี้ทินชันชินชันเสียกตู่เตฮิอัน
ลลีส่วนดำเหลาอธิดำชั้นเบียนยาลังเลอันสวยจูลลีสวาปเทียนนั่นเลจุงลำทิลตีเทน่าทวมอันยาวังอินลลีสวาเฮียนอาทุงไงข้าดำเหลวอันเฮนรุนกัลเตอธิดำนั่นชั้นข้านี่อินอันสวยอันนี้ทินลลีสวาเฮียนอามาเบเซียอามารุนปันตูเตอธิโลชั่มไงเลวะอากาศสั่นหงายหิกโลอันนี้ทินอามาปันตูเตจูใบดงอินตูมาอโหตีลวะอันนั้นเตะอติดำจกชินอันนี้เฮียนลลีสวาคริสตาจูนั้นนัติดำตูอันนี้เสียเลยอารมณ์บอลนักขันตีดำนั้นนักขันมุ่งไปหมดตักอัลวาเวียนิติเฮลลิสวาคริสตารงบอลน่าจังเฮียนกันหุเทียตินตีดำรงบอลนักขันหุนไลลีตักอาจังอันนี้ติเฮลลิสวาตีดำน่าเฮียนอลังบกอันนี้ตินเฮตีดำรงบอลน่าเฮียนปัทยานรำทิลติเทน่าอปวางชัวกะสวลเลทีนัจุงะทุนไอตู้อันนี้เสียเฮลลิสวาตีดำรงบอลน่าเฮียนกันหุเทียบกะตินปัทยานรำจันสินทราศิลาอากาลนาเปียงะตีดำรงบอลน่าอัทกะจุดชวนสวลเลทีนัจุงะทุนไอตู้อันนี้เสียอากาลนาหุนเปียงะอัทุเสตูเตอาทุงไอ้ขัดตู้เตนเฮนักขันอปวงสวบชินอันนี้ทินจันชินชาเสียกตู้เตเฮียนลลิสวาตรงบอลนัดจันชินอันเสียกอาอันชงกำมันฟูจูข้างดำโลนัดนัดจิตินแรงตัวอำมาร่นปันตู้เตคาลลิสวาเฮียนักของไอ้เอ็มอาของไอ้ตาเอ็มมาตีฮีอันมังนัสไอเอ็มอันนี้ลลิสวนอามาปันตูอามาเบเซียอันเฮนักขัลตะจูอคงไงินอคงไงนักขานอพัวตะตามิจักโลเลดัมโลเตติดัมคาอรงบอลทันติระทังอินอันหทวะอลังสารเอมานันนัดินแรงตัวอันเฮนักโลกัลตะคาทินลุงตะกาอคงไงวางอินอโลติดัมลมอันนี้ชุดอาชวนลลิสวนน้ำพังไอ้นับโปเฮติดำรงบอลน่าเฮียนอลันตีระข้างดำเหลวเตอะไรนัดเสียเตปโคาฟิอาตักินแห่งดำเหลวอติดำมาทางเฮียนกันหุเทอันนี้ทินลลิสวนแห่งดำเหลวอติดำฮีกงสังสังอินนัดนัดทินแรงตัวอติดำเตกงสังสังอินอสวยเทโอเมเฮติยังเฮียนหันสวยใจละข้างดำเหลวอติดำเตคาทุเปอินอติดามาอาทูง่ายขารนกัลคมเตมิตามตักเตคาอาทุสวยทั้งอินดัมนะอันสังะตินจูบากาชวนข้างดัมโลอามารนปันตูเตอาเชนจูคอยเครินอติดามาตินจูบากาสวยไงดัมอินสวยไงดัมอินอติดามอันนี้อิสวยเตไงดัมอันนี้โตทีริงุตเตคานอันนั้นนั่นเองค่ะอาทิตย์ดำมันเองทินราลทั้งหินอาทิตย์ดำบุกะอามาหุ่นเหลวมาเสลาอามาเอาตู้เทปอัจฉังอันนี้ทินฮาวินอาทิตย์ดำบุกอันนี้ชุดยังชั่วลลิสวยันนั่นนั่นชิสังสังนาเตทิลชิสังสังอินอาทิตย์ดำมันเองที่กันเสียอันนี้ทินอ่ะพอินปฐุมนะอัตโตเบรตันชวนอันข้าเราชั่นดำปฏิญาณินอังไงปุยโมเบรติอีอันนี้และลิสวัติดำรงบอลนะเฮียนตักสติดำนะเจ้านิลวินข้าเราชั่นดำอันนี้ดูสักนะอาเก่งเทลนิติฮีกันเสียเร่งอปุยโมจูวังอินนันนัดินเร่งอติดำมันนี่อติดำดานะทูเลทิลติมันรัวมังะนั่นนะเองอังจิสังสังปนิสละลลิสวาเฮียนทูเลทิลตินข้างนั่นนะตัวเตะอามารอนปันตูเตคาอติดัมอันนี้เฮงอามาปันตูเตฮีลลิสวาเฮียนอคงไอเอ็มเอมา
ตีดามินตักซาเลชาราวะดัมนะอันเลวจังลมอันนี้ที่กันเสียอันนี้นี่ชินะกันใส่ตัวอังคารตีดัมฮีลาลีสุคริสตารงบอลนะมาลากไปหมดตักอันนี้อ่ะรำหัวไอเตจุงอาทุนเองนั่นเตเซตานาอันเนตตีลันตีนเตอันนี้บอกว่าตีนันจุงอาทุนเองตู่อันนี้นั่นเตเฮลาลีสุวรรณนัดินเริงอธิดามทังเฮียนเชียงตะกินกันหัวอันนี้ทินชูบักะเฮงนันทินเริงอธิดามเฮียนเมเซียอันนี้เงยอินดัมนั่นเลยฉันดัมนั่นเช่นตู่อันนี้ติอัฐุงไอขัดตู่เต้นอันเสียเทนตุรินทูชิลินเลยทีดัมรงบอลน่ะอัฐกะตักซาเลยถ้าเราฉันดัมตู่อันนี้นะคะเฮอารมณ์บอลน่ะเฮียนอารมณ์หลังชั่วชีอันนี้ทีนี้เราเฮียนกันชินเชียตุรปะขัดจูตักซาเลยถ้าเราฮีทิลอินซอมคัดอันนี้อ่ะสอยสันเทนลายอมมาสิละลักสันตักเทอันนี้ไม่รู้ว่าตักสันนั่นริลรูเลขราวอังหงะริลรูดัมลวินตักซาอติเชียจูวังอิลลีสวัติดัมนะจังตูเตคานตักซาเลขราวติดัมนะอันจังเตลฮาลเซลอันนี้จินจูบาคาสวลไงดัมสักอันนี้อะที่สวัสดิ์ตัวเราตัวรับฟุ่ยเทปอันนี้ที่กันเสียทิ้งชิดยังอ่ะที่สวัสดิ์ตัวเราตัวรับฟุ่ยอันนี้รัวลินข้างที่ดำนัดสังตูเตะอาคารทุโอยนะนุนอันมาเนียอาลูหลังเติลฮัลเซลบอกอันนี้อันตักสลดำเราหน้าเราดำตักทุสอยเจียมอายินลลิสวัชันดำนะอาทิตย์ดำตูลลิสวะคริสต์อาจารย์จินค่ะอันสวยลลิสวะอันฟักค่ะอันจอยมวยอาจารย์จินอันสวยทีนั่นนี่เอเกนี่ฮีเรานี่เวทไทยละเองกันอ่างกันดำนะจุงจางคักสวยกันสวยเจียมไม่เทียนนี่อมารถิลลิสวะหุ่นลายเอรถชวนอันทีดำมาเทค่ะอันดำนะจุงจางสวยลวินอาทิตย์ดำตูลลิสวะอันจอยมวยอันฟักกะอาจารย์จินอันสวยทินอันนี้ทินสานีน่ะเห็นกันไงไปหมดเบลตูจูตักสะดำน่ะอายไปหมดจอกจูข้าราวดำน่ะฮีอันนี้ที่ฮีสานีน่ะเห็นเขาท่านเขาเต้นกันเสียดไปหมดจูจูตูไปอินกันดูพัชชวนลลปะเห็นยังไล่ไปอินเป็กมินดูเรงอันนี้ที่กันเสียดอัตโธเมลัสยามตูจวนกัทราวดัมนะจูอีสวะเนนาอมอติอังคานลลีสวะดัมนะฟัมกิมทัมวนะดูอมตักจูอมะจูจูสังเวตุรินกอสันมีเตอเตเบรตังอาเลียนเบรเทงเฮียนมินดูอันนี้อีสวะคริสตาจูนิมินาเนนไวนาเนนกุมขวางปอยนะปางไงเรงะอามะปันตูเตฮีลลีสวะเฮียนอันไงเราอวากินเลยอันมาโมเปทินตู้ชวนอามาปันตู้เตมาโมชูอาโลเปทินะดำนัดูอามาปันตู้เตชูอติดำชินังคานเกนีปอินดำนักิมจังตูรินลลิสวะคริสตาฮีกันปันอปอยโมเอ็มอันนี้ขเวลดำนัดูระโลกลนันนัดินเร่งที่ดำตู้กันลลปะอิสวะคริสตารงบอลนาชุนโจมินกันเกาทันเฮียนตีดำรงบอลนาทันเห็นง่ายตะกินกันถกเมกะเฮฮอสพิทอลซันเดย์ปัวลอินคอมกันในเฮียนตีดำรงบอลนาฮีเกาทันนับไปหมดตักเตจีงมีอันนี้ที่อิเซทารังอูแล้วอิสวะรงบอลนั่นนาเกาทันเฮาเต้นกันชุนโจมนาอันนี้ที่เสียอินเทโต้ช่วยอินกู้ฉันเฮาที่เหียนจันอิละเจลังอูจุดจุดกันเสียเทโต้นี้สิละลลปันกันสวายตันมัลมินสมสักโรเซถ้าหันทันเวกันดูคริสเตียนครับอูนำบาร์จ่าสมงานนะคะกันเฮาเวง
zanina inkhom hi mi za sangkhat za somruk le panga mi sangkhat za somruk le panga kan inkhoma kan tholom kha cheng sing riat sangkhat le somli le pathum ani cheng sing riat sangkhat somli le pathum kan thone kan rong bol tu la than christian thampu number ja somwa na khovel hi bo ma se isu a kanei engkim dang ai puina ma kadu hela hi pathian kan choi moi nan le ma kan pol nan kan sa anga kan sak zoa kan thu fil tu in mal som na in min tin sala thange lo sang u Yeah.
ตปฏิญาณกันป้าฝันมีมังอินเราปุยตักเละถ้าเราเที่ยงหิมพอลนะทำงานนัดอมตักซิวรำที่นรินากันวุ่นเอาแต่เนน่าเละอินซาเนน่าตัวน่าเละคุ้มขวายลมแรงร้อนเส